วิทยุมวลชน คลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการ เสียงธรรม แสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เจ้าทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็สวัสดีป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวยเน่อ ผมขอกราบไหว้สาสามเณรลักษณ์เหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียงเหมือนกั๋นนะครับ สวัสดีเน่อ ครับ ขอเจริญพรยังคณะศรัทธาญาติโยม ไหนละครับ ครับ นะ วิทยุดังละยังครับ ดังละ ดังละ ขอเจริญพรคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ รายการสารธรรมยามค่ำ ซึ่งวันนี้ก็ฉุกละหุกพอสมควรเนาะ เพราะว่าวันนี้เป๋นรายการของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตุ๊ลุงนัน ความจริงวันนี้อาตมาก็ยังบ่ได้พักกำเตื้อ ศรัทธาญาติโยมเหย วันนี้ไปไหน ไปไหนมาสามวาสองศอก ก็อู้ศรัทธาเหียหน้อยว่าไปไหนมาสามวาสองศอก วันนี้เอากำเดียวก่อนเนาะ ก็เดี๋ยวก้อยอู้หื้อฟัง ช่วงไปไหนมาสามวาสองศอก ก็เดี๋ยวก้อยอู้หื้อกั๋นฟัง รายการนี้ก็จะออกอากาศ วันนี้อาตมาก็มาตกมาแตนเปิ้นเน่อ เกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็มาเป๋นผู้ฮับผิดชอบดำเนินรายการแตนหลวงลุง เพราะว่าวันนี้หลวงลุง อาตมาก็กับเจเจก็พยายามจะโทรหาหลวงลุง แต่ว่าหลวงลุงเปิ้นบ่ฮับ วันนี้เปิ้นบ่ฮับโทรศัพท์ เปิ้นปิดเครื่องโทรศัพท์ เมื่อเปิ้นปิดเครื่องโทรศัพท์ โทรจ๋นเถิง 5 โมงเกิ่ง หลวงลุงก็บ่เปิดโทรศัพท์ เมื่อบ่เปิด เจเจก็เลยว่า เอา อั้นก็นิมนต์เข้าเหีย วันนี้อาตมาก็ต้องฉุกละหุกหน้อยเนาะ รายการนี้ก็จะออกอากาศพร้อมกั๋นทางสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วย อะ ก็กำเดียวกับเจเจ เฮ้ย ก็จะเรียงลำดับอยู่นี่แน่ เออ เนี่ย มันสะอึกเลยไปบ่ได้ละเจเจ กำนี้บ่ต้องเอิ้นมาเตื้อ หื้อมันแล้วแล้วไปเป๋นอย่างก่อน สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองสักเรดิโอ ตั้งอยู่ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจารย์ชวลิต ชัยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบุญวาทย์วิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี แล้วก็ลำพูนเรดิโอ จังหวัดลำพูน นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ในภาคค่ำนี้ มาปะกั๋นวันนี้ เป๋นค่ำของวันเสาร์ตี้ 1 พฤศจิกายน พุทธศักราช 2568 เดือนงี้เหนือ เดือน 12 ใต้ ออกมานี่ 11 ค่ำ พร่ำว่าเป๋นวันเสาร์ วันนี้เป๋นวันโจควันลาภศรัทธาญาติโยมเน่อ วันนี้นะ เป๋นวันโจควันลาภของศรัทธาญาติโยม ใผได้โจคก็ขออนุโมทนายินดีกับศรัทธาญาติโยม แต่ก็หวังไว้ว่าศรัทธาญาติโยมก็คงได้โจคกั๋นกู้กู้กู้คน บ่นักบ่น้อยเนาะ บ่นักบ่น้อย เมื่อมาปะกั๋นแล้ว ในช่วงไปไหนมาสามวาสองศอก อาตมาภาพจะมาเล่าหื้อฟังว่าวันนี้ไปไหนมาพ่อง วันนี้อาตมาภาพ แล้วก็เจเจ แล้วก็โชเฟอร์ ได้เดินตางไปร่วมก๋านทอดผ้าป่าสามัคคี ตี้วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ โดยในนามของท่านหัวหน้าทีมงานธรรมะคลายเครียด โยมปี้พิสมัย สุริโยดร พร้อมไปด้วยญาติปี้น้อง ป้อแม่และญาติปี้น้องเปิ้น ลูกหลาน เปิ้นก็ได้ทอดผ้าป่าสามัคคีในวันนี้ อาตมาภาพไปล่าไปลูนเปิ้น ไปล่าไปลูนเปิ้นวันนี้นะ ความจริงก็ออกบ้านไปก็ 9 โมงป๋าย เพราะว่าสาเหตุเพราะว่าฝนตก ศรัทธาญาติโยม ฝนก็ฝนแต๊ฝนว่าเมื่อเจ๊านี้นะ ฝนก็ตก บ่ยอมหยุด บ่ยอมยั้ง ว่าจะออกสัก 8 โมงหรือ 8 โมงป๋าย ก็มันบ่เป๋นอั้น ฝนตก ถ้าเฮาฝืนไปก็อันตราย ก็ต้องก้อยรอจังหวะหื้อมันซาเม็ดลง ก็บ่ซาง่ายๆ ถ้ามันซาเม็ดมันก็จะยังแควนหน้อย ถ้าเฮาฝ่าฝนไปเกิดรถเปิ้นไปเป๋นหยัง มันก็จะลำบาก ก็รอหื้อฝนซาลงประมาณ 9 โมงป๋าย เจ้นจะได้ออก ออกไปก็ เนาะ เผื่อไปเถิงบ้านโยมปี้พิสมัย เกือบจะจวดเพล เกือบจะจวดเพล ศรัทธาญาติโยม วิดไปแหมสัก 20 นาที ถ้าว่า 20 นาทีนั้นเถิงเตี้ยงก็คืออดกั๋นละเน่อ แต่ว่าเวลาเหลือแหม 20 นาที ไปเถิงก็ต้องขอขอบคุณโยมปี้พิสมัย ขอบคุณป้อแดงแม่จื้นเน่อ โดยเฉพาะแม่จื้นเนาะ ขอขอบคุณตวยเน่อ แล้วก็ทีมงานของเฮาก็ลุงนุย อาจ๋ารย์สมัคร ตุ๊ปี้ตะวัน ตุ๊ลุงหนุ่ม แล้วก็น้องเณร น้องเณรนัท น้องเณรแสง เณรแดง หลายรูปหลายองค์ รวมเถิงน้องเณร ลูกเณร ปีโป้ดีโด้ ต่อไป แล้วก็ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ไป แต่ว่าไปก็ ท่านอาจ๋ารย์เปิ้นปิ๊กมาก่อน เปิ้นปิ๊กมาก่อน ความจริงถ้าหากว่า นึ่ง ถ้าบ่เติ๊กกับงานของ ถ้าบ่เติ๊กกับก๋านไว้อาลัยพระแม่เจ้าพันปีหลวง แล้วก็ฝนบ่ตกนี่นะ ก็จะม่วนอยู่ ศรัทธาญาติโยม เออ กะก๋านกั๋นว่าจะม่วน กะก๋านกั๋นว่าจะมีก๋านถ่ายทอด จะมีก๋านแห่แหนแต่งแต๊กั๋นไป เป๋นคณะคณา เอ้ย ซ้ำมาอย่างตี้อาตมาว่าเนี่ย ก็ต้องเป๋นอันยั้งไป ต้องเป๋นอันหยุดไป แล้วเมื่อก๋านแห่บ่มี ก๋านหยังบ่มี ก็เข้ากั๋นไปโดยเรียบๆ ง่ายๆ ท่านอาจ๋ารย์วิสุวัฒน์เปิ้นก็มาก่อน ปิ๊กก่อน แล้วก็เหลืออาจ๋ารย์สมัครกับลูกเณร ก็ไปถวายตาน ก็ขอบคุณท่านเจ้าอาวาส แล้วก็พระสงฆ์องค์เจ้าวัดดอนตาลเนาะ ขอขอบคุณทุกรูปทุกองค์นะครับ ตี้ต้อนฮับขับสู้อย่างดีเนาะ แล้วก็ปะแม่กรนะ แม่กรกมลเขยกลาง เปิ้นก็ถวายซองมาสองซอง ซองนึ่งก็เอาฮ่วมทำบุญ ซองนึ่งก็เป๋นก้าน้ำก้าไฟ ได้ฮับเป๋นตี้เรียบร้อยเนาะแม่กร แล้วก็แฟนพันธุ์แท้ก็ไปปะกั๋น แฟนพันธุ์แท้ก็ปิ๊กมา อู้กั๋นแล้วก็ได้เวลาก็ต่างคนก็ต่างเมือ อาตมาก็ไปทำบุญกับเปิ้น แล้วก็ปิ๊กมาเนาะ พอปิ๊กมาเถิงวัดก็ 4 โมงป๋าย 4 โมงป๋าย ก็มันก็มีธุระแหมหลายเรื่องเนาะ โชเฟอร์เปิ้นก็ใค่ไปเอี่ยวหาลูกสาวเปิ้นตี้แม่โจ้ ก็เลยหลังจากตี้ตานแล้วก็ไปบ้านลูกสาวโชเฟอร์ กว่าจะออกมาได้ก็ 2 โมงป๋าย กว่าตี้รถก็ก้อยมา มาเถิงก็ 4 โมง 4 โมง 40 มาเถิงวัด ศรัทธาญาติโยมว่า 4 โมง 40 มาเถิงวัด อาตมาก็ติดต่อกับหลวงลุง หลวงลุงเปิ้นก็บ่เปิดโทรศัพท์ ก็จ๋นมาเถิง 5 โมงเกิ่ง อาตมาก็บ่ใจ้ว่ามาเถิงก็เก็บหั้นเก็บนี่ อันใดมันบ่งามบ่ดีก็เก็บเป๋นอย่างเป๋นอย่าง เออ เปื้อเหลือเปื้อยา บ่มีใผเข้ารายก๋าน 6 โมงก็มาเข้ารายก๋าน ก็แจ้งกับศรัทธาญาติโยม อันเนี้ยนะ ไปไหนมา 3 วา 2 ศอก แจ้งกับศรัทธาญาติโยม แต่เจ๊า แม่บุญปาน อุบคำ แต่เจ๊าขอสุมาอภัยเต๊อะเน่อ แม่บุญปาน เออ แม่บุญปานโทรหาอาตมาตี 2 อี่แม่นอนบ่หลับ อี่แม่จะถ้าฟังลูกเณรเน่อ เออ ก็แป๋ว่าต้านอาจ๋ารย์ ต้านบิ๊กบอสเฮา เปิ้นเปิดในกุฏิ เปิ้นเปิดเอาเทปของพระคุณเจ้าออกไป อาตมาก็เลยบ่ได้เข้าสักกำ ภาคเจ๊านะ ตี 3 เถิงตี 5 ก็บ่ได้เข้าสักกำ วันพูกแก้ตั๋วใหม่เน่อแม่เน่อ วันพูกนี้แก้ตั๋วใหม่ ตี 3 เถิงตี 4 เกิ่ง วันพูกนี้แก้ตั๋ว แก้ตั๋ว เพราะว่าแต่เจ๊านี่มันเป๋นเหตุสุดวิสัย มันบ่ฮู้กำกั๋น มันบ่ฮู้กำกั๋น อาตมาก็เกียมไว้ พอเถิงตี 3 เอ๊ะ ก็เลยโทรเข้าหาเจเจ เจเจว่าต้านพระครูเปิ้นเอา เปิ้นล้วงเปิดในกุฏิเปิ้น เออ อ่ะ ก็ อ่ะ แล้วไป เฮาก็เก็บโต๊ะเก็บตั๋ง แล้วก็ไปหลับแหมงีบนึ่ง แจ้งปอดี เออ แจ้งปอดี อันนี้ก็แจ้งกับแม่บุญปั๋น อุปคำเน่อ อันลูกเณรฮอมเมื่อแล้วเน่อแม่เน่อ ลูกเณรฮอมเมื่อแล้วเน่อ ตี้บ้านปี้พิสมัยเนาะ ฮอมไปแล้ว เปิ้นก็เอาปักต้นไปตี้เรียบร้อย เออ อาตมาก็ไปฮอมเปิ้น ตึงของเปิ้น ตึงของตั๋ว อาตมาก็ฮอมไปละ เอาบุญฝากแม่เพนเน่อ ได้บอกแม่เพนไว้ว่าจะเอาบุญมาฝาก เอาฝากคืนแล้วเน่อแม่เพนเน่อ ขอแม่เพนฮับอนุโมทนาบุญเน่อ ตี้ไปวันนี้นะ เอาบุญมาฝากคืนเน่อ เอาละ ได้อู้กั๋นมานักมาหนา เนาะ วันนี้ถ้าจะได้แปะรายก๋านธรรมะคลายเครียดแถมคืนนึ่ง วันนี้นะ ถ้าฮู้สึกว่า โอ้ บ่ ถ้าจะบ่ไหว คืนนี้ถ้าจะได้แปะแถมละ ศรัทธาญาติโยม วันพูกก้อยออกคือเปิ้น โอ้ มันบ่ไหวแต๊ๆ ละ ปิ๊กมาก็กระจุบกระจิบเนาะ ปิ๊กมาก็กระจุบกระจิบ เออ บ่เข้ารายก๋านก็เสียดายเวลา ก็จ๋ำเป๋นตี้จะต้องเข้ารายก๋าน ไปเถิง 2 ทุ่มฮะ เปื้อเถิง 2 ทุ่มแล้วสรงน้ำ เปื้อสรงน้ำ สรงน้ำแล้วจะฉันยาหยังแล้วก็ โอ้ ถ้าจะบ่ไหวเนี่ยวันนี้ ก็เดี๋ยวก้อยโทรหาอาจ๋ารย์สมัครเน่อ ก็เดี๋ยวก้อยโทรหาอาจ๋ารย์สมัครว่าวันพูกก้อยจัด วันนี้ถ้าจะบ่ไหว เหมือนกั๋นปู๊นตักปื๊ดก่อน จบรายก๋าน 2 ทุ่มก้อยโทรไป ว่า เออ คืนนี้บ่ไหวเน่อ อ่ะ ศรัทธาญาติโยม ไหนๆ ก็ได้มาอู้กั๋นเนาะ ก็วันนี้ก็จะเอานิทานมาเล่าหื้อศรัทธาญาติโยมได้ฟัง หื้อศรัทธาญาติโยมได้ฟังนิทานกั๋นเหียพ่อง ก็คือเป๋นนิทานเรื่องนี้ เป๋นนิทานเก่าเอามาเล่าใหม่นั่นนะ ศรัทธาญาติโยม เป๋นนิทานเก่าเอามาเล่าใหม่ หื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนั้นโซนใต้เฮาบ่ได้ฟัง วันนั้นอาตมาเอามาเล่า สถานีทั่วไปเปิ้นได้ฟัง แต่สถานีโซนใต้เฮาบ่ได้ฟัง วันนี้สถานีโซนใต้เฮาดังแล้ว ก็ได้ฮับฟังกั๋นค่อยละ สัน จอมตอง ดอยหล่อ เวียงหนองล่อง ป่าซางบ้านโฮ่ง สันป่าตอง หางดงบางส่วน ตี้เปิ้นถ้าฟังอยู่ ก็วันนี้ก็จะได้มาได้ฟังกั๋นเนาะ เรื่องของประวัติของพระอรหันต์รูปนึ่ง ประวัติของพระอรหันต์รูปนี้ก็คือท่านจุลปันทก ท่านจุลปันทกนี่นะ เป๋นพระอรหันต์ตี้อู้ซื่อๆ ผญาปึกเนาะ ผญาปึกขนาดขนาด สอนวิธีก๋าน ผู้เป๋นอ้ายจ๋นปอบ่เอานะ ผู้เป๋นอ้ายจ๋นปอไล่สิ เออ ไปเหียไปเฮ้ย อี้ลำเหลือก็ จะเป๋นอย่างใด คิงนี่บ่ไหวละ ไล่สิออกไป แต่ก็ด้วยว่าบุญของเปิ้นได้ปะพุทธเจ้า ก็เดี๋ยวอาตมาจะเล่าหื้อฟังนะ เรื่องของพระจุลปันทก พระจุลปันทก เป๋นน้องของพระมหาปันทกเนาะ พระมหาปันทกเนี่ยบวชก่อน แล้วได้สำเร็จอรหันต์ เป๋นผู้มีผญาดีดี จ๋นได้สำเร็จอรหันต์ ส่วนว่าพระจุลปันทก พระจุลปันทกเนี่ย เป๋นคนผญาปึก เออ พระจุลปันทกเนี่ยเป๋นคนผญาปึก เป๋นคนเฮียนหยังบ่ได้ ทีแรกนั้นน่ะ เพราะว่าต้านจุลปันทกกับต้านมหาปันทกเนี่ย อยู่กับป้ออุ๊ยแม่อุ๊ย แล้วป้ออุ๊ยแม่อุ๊ย ก็ฮู้ว่าพระมหาปันทกเนี่ยเฮียนเก่ง ก็เลยหื้อพระมหาปันทกเนี่ยไปบวช ส่วนจุลปันทกนี่ฮู้สึกว่าจะเป๋นคนผญาปึก ป้ออุ๊ยแม่อุ๊ยก็เลยบ่หื้อบวช แต่เป๋นด้วยบุญ เปิ้นฮ้องว่าบุญนำพา บุญของเปิ้นแต่จาติก่อนหื้อผล พระจุลปันทกก็ขอบวช จ๋นป้ออุ๊ยแม่อุ๊ยก็เอามามอบหื้อกับต้านมหาปันทกผู้เป๋นอ้าย บอกว่า ตุ๊ นี่เนาะ ตุ๊สอนมันก่อเน่อ ไอ้ปันทกนี่นะ เออ ไอ้จุลปันทกนี่นะ เพราะว่าเปิ้นมีสองปี้น้อง มหาปันทกเป๋นอ้าย มหาปันทก กำว่ามหาก็แปลว่ายิ่งใหญ่ มหาปันทกเนี่ยแปลว่าเป๋นมหาผู้ยิ่งใหญ่ ส่วนจุลปันทกเป๋นคนน้อย จุลมันแปลว่าน้อยเหรอ จุลแปลว่าน้อย สอนมันก่อเน่อ ไอ้ทกน้อยนี่นะ มันผญาปึกเฮ้ย มันปึกขยือเฮ้ย สอนหยังก็บ่จ๋ำแน่ ก็ในตี้สุดก็ต้านมหาปันทกก็นำไปหาพระพุทธเจ้า พระพุทธเจ้าเปิ้นก็เลยบวชหื้อ สมัยนั้นยังใจ๊ว่า เอหิภิกขุอุปสัมปทาเนาะ เอหิภิกขุอุปสัมปทานี่ก็คือว่าเธอจงเป็นภิกษุมาเถิด สมัยนั้นยังบ่ได้ปริยัติ ยังบ่ได้สวดญัตติจตุตถกรรม บ่ได้สวดญัตติ ก็คือหื้อบวชด้วยเอหิภิกขุอุปสัมปทา แต่เนื่องด้วยว่าต้านจุลปันทกเนี่ยเป๋นคนผญาปึกเนี่ยตี้ว่าไปแต่ต้น พระมหาปันทกผู้เป๋นอ้ายก็พยายามสอน สอนสปะ สอนในก๋านภาวนานี่นะ เอาพุทโธเน่อ แต่ด้วยว่าจุลปันทกเนี่ยเป๋นคนผญาปึก สอนกำเดียวเต้านั้นนะ สอนอย่างใดก็บ่จ๋ำ คือนั่งภาวนา ก็ตั้งใจ๋นั่งนะ แต่ระลึกบ่ได้ ต้านมหาปันทกก็บอกว่า ก็จริงก็เอาอี้ก่า เนี่ย พุทโธ พุทโธ ก็ตวยต๋ามอ้ายได้หน้อยเดียว แล้วก็นอกนั้นก็ป่อยลมหายใจ๋ว่างเปล่า ถามว่าแล้วก็บ่ได้หยัง จ๋นกระทั่งสอนหื้อเดินจงกรม ต้านมหาปันทกนี่นะ ก็กั๋วน้องบ่ได้หยัง บ่ได้หยัง ก็พยายามหื้อน้องเนี่ย เดินจงกรม ปรากฏว่าต้านจุลปันทกเดินจงกรมจ๋นส้นตี๋นแตก เดินจงกรมนะ เดินขนาดนะ เดินจ๋นส้นเท้าแตก ส้นตี๋นแตก ก็บ่ได้อะหยัง ต้านมหาปันทกเป๋นคนสอบเองหรอก เป๋นคนสอบอารมณ์เอง เป๋นคนสอบต้านจุลปันทก เมื่อบวชแล้วก็บ่ได้หยังสักอย่าง ถามอันใดก็บ่ได้ สอบถามอะหยังก็บ่ได้สักอย่าง สุดท้ายต้านมหาปันทกก็เลยได้บอกกับจุลปันทกผู้เป๋นน้องว่า เออ ไอ้จุลปันทกเหย คิงนี่ปึกขยือแต๊ๆ แล้วบ่เหย สอนหยังก็บ่จ๋ำ อี้ก็บ่ถ้าอยู่อะ สิกไปเหีย สิกเหีย บ่ถ้าอยู่อะ อยู่ก็บ่ได้หยังสักอย่าง เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าเสียเปล่า บ่ได้คุณวิเศษอะหยังเลย สิกไปเหีย ต้านมหาปันทกนี่ก็ไล่จุลปันทกน้องตั๋วเก่า ทีนี้ต้านจุลปันทก เมื่อถูกพระมหาปันทกผู้เป๋นอ้ายนั้นไล่ ก็น้อยอกหมองใจ๋ ว่า โอ้ อ้ายเฮาไล่แต๊ไล่ว่า อ้าว ในเมื่อบ่หื้ออยู่ เฮาก็จะสิก แต่ว่าเฮาก็ยังบ่อยากจะสิก จะเยียะอย่างใดหนอ จะเยียะอย่างใดหนอ เจ๊าวันนั้นก็ ต้านจุลปันทกนี่ก็ออกจากวัดเชตวัน จะออกจากวัดเชตวันไป ยามนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นฮู้ด้วยข่ายพยาน ว่าต้านจุลปันทกเนี่ยจะสำเร็จอรหันต์ในวันนี้ พระพุทธเจ้าเปิ้นก็เลยไปเกิดอยู่ตี้ประตู๋พระวิหารเชตวัน แล้วก็ถามว่า ดูก่อนจุลปันทก เธอร้องไห้เรื่องใดหรือ ต้านจุลปันทกก็เลยบอกกับพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า หม่อมฉันโดนพระมหาปันทกผู้เป๋นอ้ายไล่สิกพระเจ้าค่ะ ต้านพระมหาปันทกผู้เป๋นอ้ายไล่หม่อมฉันพระพุทธเจ้าค่ะ ดูก่อนจุลปันทก เหตุใดหรือ มหาปันทกถึงได้ไล่เธอ ก็เป๋นเพราะว่าหม่อมฉันเนี่ยเป๋นคนผญาปึก แม้นว่าต้านมหาปันทกผู้เป๋นอ้ายจะสอนก๋านนั่งภาวนา วิปัสสนากรรมฐานอย่างต่างๆ แต่หม่อมฉันจ๋ำบ่ได้ หื้อเดินจงกรม หม่อมฉันก็เดินจงกรมจ๋นส้นตี๋นแตก หม่อมฉันก็บ่ได้คุณวิเศษอันใด เหตุดังนั้น พระมหาปันทกพี่ชาย จึงไล่หม่อมฉันหนี แต่หม่อมฉันเนี่ยยังบ่อยากหื้อสึก หม่อมฉันบ่อยากจะสิกเลย แต่ก็จ๋ำใจ๋ เพราะว่าอ้ายไล่ หม่อมฉันบ่อาจจะอยู่ฮ่วมสำนักกั๋นได้ ดูก่อนจุลปันทก เอาอย่างอี้ ต๋อนนี้เฮาตถาคตและภิกษุสงฆ์ตังหลาย จะไปฉันบ้านนายอนาถปิณฑิกะเศรษฐี เธออย่าเพิ่งสิกเลย มานี่ เฮาตถาคตจะบอกหื้อเธอ เธอจงเอามือลูบผ้าขาวผืนนี้ แล้วบริกรรมว่า ระโชหรณัง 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 คือเธอลูบอันเนี้ย ลูบผ้าขาวผืนเนี้ย แล้วบ่ต้องอะหยังทั้งสิ้น คือเธอลูบไปตวยแล้วก็รำลึก ระลึกในใจ๋ว่า ระโชหรณัง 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 ไปเรื่อยๆ ว่าอั้น แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็มอบผ้าขาวหื้อกับต้านจุลปันทกผืนนึ่ง แล้วพระพุทธเจ้ากับภิกษุสงฆ์ตังหลาย รวมเถิงต้านมหาปันทก ก็ไปตี้บ้านต้านอนาถปิณฑิกเศรษฐี ส่วนว่าต้านจุลปันทก เมื่อได้ผ้าขาว เปิ้นบอกว่าผ้าปะเจียด ผ้าปะเจียดก็คือผ้าขาวนั่นนะ เมื่อได้ผ้าขาวแล้ว ต้านก็มานั่งบริกรรม นั่งลูบนะ ต้านก็ลูบไปตวย ลูบผ้าขาวนะ ลูบไปก็ ปากก็ว่า ระโชหรณัง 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 จ๋นผ้าขาวนั้นก๋ายเป๋นผ้าดำอะ ศรัทธาญาติโยม ผ้าขาวนี่นะ ก๋ายเป๋นขี้มืออะ ดำขึ้นลึ พอผ้าขาวผืนนั้นดำขึ้นลึ ปรากฏว่าต้านจุลปันทกก็ปิ๊ง ได้สำเร็จอรหันต์ปอดีว่ะ ศรัทธาญาติโยม ได้อาศัยผ้าขาวนี่นะ อาศัยผ้าขาวตี้พระพุทธเจ้ามอบหื้อเนี่ย ลูบไป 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 ลูบมาเนี่ย ระโชหรณัง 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 พอผ้าขาวนั้นเปื้อน ก็เกิดปิ๊งสำเร็จเป๋นพระอรหันต์ โอ้โห ทีนี้ย้อนไปเถิงตี้บ้านนายอนาถปิณฑิกะเศรษฐี พระพุทธเจ้าแล้วก็พระสงฆ์ตังหลายไปเถิง ก็จะได้เวลาตี้จะฉัน แต่พระพุทธเจ้ายั้งไว้ก่อน บอกว่าดูก่อน ดูก่อนคหบดี ต๋อนนี้ยังทำพิธีบ่ได้ เพราะพระอรหันต์ยังขาดแถมต๋นนึ่ง ต้านอนาถปิณฑิกเศรษฐีก็ถามว่า พระอรหันต์ขาดไปไหนแหมต๋นนึ่ง ยังอยู่ตี้วัดนั่นนะ ก็คือจุลปันทก ต๋อนนี้เปิ้นได้สำเร็จอรหันต์แล้ว ส่วนว่าพระมหาปันทกพี่ชาย พระมหาปันทกผู้เป๋นอ้ายนี่นะ ก็เลยแย้งพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ จุลปันทกสึกไปแล้วพระเจ้าข้า หม่อมฉันไล่สึกเมื่อเจ๊านี้เอง เขาสึกไปแล้วพระเจ้าข้า ดูก่อนมหาปันทก จุลปันทกบ่ได้สึก เฮาบ่หื้อสึก เฮาได้เอาผ้าขาวหื้อเธอชิ้นนึ่ง แล้วหื้อเธอลูบบริกรรมว่า ระโชหรณัง ระโชหรณัง พอผ้าขาวเปื้อนเขาก็ได้สำเร็จเป๋นพระอรหันต์ บัดนี้เขาสำเร็จอรหันต์ละ ต้านเศรษฐี จงหื้อคนไปนิมนต์ต้านจุลปันทกมา เปื้อจะได้ตันเวลา เปื้อจะได้ตันเวลาฉัน แต่ต้านมหาปันทกก็บอกว่าสึกไปแล้วนะพระเจ้าข้า หม่อมฉันไล่กับด้วยตั๋วเอง บ่ได้สึก พุทธเจ้าก็ยืนยันว่าบ่ได้สึก ต้านเศรษฐีก็เลยหื้อคนใจ๊เนี่ย ไปอาราธนา พระจุลปันทก แต่พอไปเถิงเนี่ย ปรากฏว่าพระจุลปันทกมีเถิง 1,000 องค์ อันท่าน บ่ใจ้ท่านนะ คนใจ๊ของท่านอนาถปิณฑิกเศรษฐีเนี่ย ก็เลยไปถามว่า พระคุณเจ้าครับ องค์ไหน บัดเดี๋ยวนี้ผมมาอาราธนาพระจุลปันทกไปฉันตี้บ้านของท่านเศรษฐี องค์ใดครับ ทีนี้ก็ พระจุลปันทกตึง 1,000 องค์เนี่ย ต๋นใดก็บอก องค์ใดก็บอก อาตมาเอง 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 ปะ คนใจ๊ของท่านเศรษฐีก็ เอ้า ต๋นใดกั๋นแน่บัดเดี๋ยวนี้ จะนิมนต์ก็ตึง 1,000 ก่อน ต๋นใดก็บอกว่า อาตมาเนี่ยคือจุลปันทก ก็เลยปิ๊กมา ปิ๊กมา เอ้า พระพุทธเจ้าก็ถามว่า เธอได้อาราธนาพระจุลปันทกแล้วหรือ เออ ข้าพระองค์ไปแล้วพระพุทธเจ้าข้า แล้วท่านมหาปันทกว่าจาใด ท่านมหาปันทกมีเถิง 1,000 องค์ ข้าพระองค์ไปถามว่าองค์ไหนคือพระจุลปันทก ก็ทุกองค์ก็บอกว่าอาตมาเอง อาตมาเอง มีเถิง 1,000 ก่อน ข้าพระองค์เลยบ่ฮู้ว่าจะต๋นใดองค์ใดตี้เป๋นพระจุลปันทกตั๋วแต๊ ข้าพระองค์เลยปิ๊กมา พระพุทธเจ้าข้า เอาอย่างอี้ คือเธอไปแถมรอบนึ่ง แล้วไปถาม ต๋นตี้ตอบ ต๋นใดตี้ตอบเป๋นต๋นแรกนั้นน่ะ ถ้าหากว่าต๋นนั้น ต๋นแรกนั้นบอกว่าอาตมาเอง คือยึดชายผ้าเหลืองไว้ คือเปียชายผ้าเหลือง เหนี่ยวชายผ้าเหลืองไว้ นั่นแหละคือ แล้วร่างตึง 1,000 นั้นน่ะ ร่าง 999 นี่จะหาย ก็จะเหลือพระจุลปันทกองค์แรกตี้เธอยึดชายผ้าเหลืองไว้นั่นแหละ จงไปปิ๊กไปแหมกำ คนใจ๊ก็ไปแถม ไปก็ พระคุณเจ้าครับ เฮย เฮย คนใดก็เฮยหมด องค์ใดคือพระจุลปันทกครับ ผมมาอาราธนานิมนต์ไปฉันบ้านท่านเศรษฐี ต๋นแรกตอบอาตมาเอง พอต๋นแรกตอบอาตมาเอง ก็คนใจ๊นั่นน่ะก็ยึดชายผ้าเหลืองไว้ เมื่อยึดชายผ้าเหลืองไว้ ร่างของพระจุลปันทกตี้ตึง 1,000 น่ะก็อันตรธาน ก็เหลือองค์แรกตี้ถูกยึดชายผ้าเหลือง ก็เลยอาราธนาว่าไปฉันบ้านท่านอนาถปิณฑิกเศรษฐี เมื่อไปเถิง พระมหาปันทกก็บอกว่า เฮ้อ คิงยังบ่สิกเตื้อ พระพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนมหาปันทก ต๋อนนี้เขาได้สำเร็จอรหันต์แล้ว ก็สร้างความแปลกประหลาดหื้อกับท่านจุลปันทก พระมหาปันทกเป๋นอย่างนัก ว่าอยู่ๆ คนผญาปึกอย่างพระจุลปันทกเนี่ย ได้เป๋นอรหันต์แต๊ ก็เป๋นด้วยอานุภาพของตี้บุญตี้เปิ้นสร้างสมมา บุญตี้เปิ้นสร้างสมมาจาติก่อน แต่เหตุว่าตี้เปิ้นเป๋นคนผญาปึกเนี่ย ก็คือเปิ้นไปฆ่าคน ไปตุ๊บหัวคน แต่ฆ่าเปิ้นบ่ต๋าย แต่ว่าพิก๋านตางสมอง จาตินี้กรรมนั้นก็เลยมาตวยใซ้ต้าน คือต้านเป๋นคนปึก คือต้านเป๋นคนผญาปึก แต่ด้วยอานุภาพตี้เปิ้นได้ลูบ ผ้าขาวนะ เปิ้นได้ลูบผ้าขาวไปลูบผ้าขาวมานะ จ๋นผ้าขาวเปื้อนขี้มือนะ แล้วก็บริกรรมว่า ระโชหรณัง ระโชหรณัง นี่นะ ต่อไปเนี่ย กำตี้ว่า ระโชหรณัง เนี่ย ก็ถูกบัณฑิตนักปราชญ์แต่งขึ้นมา เอาเป๋นกำกวาดวัด บัณฑิตนักปราชญ์ก็เลยมาแต่งเพิ่มเติมแหม ระโชหรณัง ระชังหรติ เอากวาดวัด ก็คือมาจากตี้พระจุลปันทกเนี่ย ลูบผ้าขาว ลูบผ้าขาวแล้วมันเปื้อน ก็เหมือนกำกวาดวัดเนี่ย กวาดหื้อมันหมดไป แน่ บัณฑิตนักปราชญ์ก็แต่งมา ระโชหรณัง ระชังหรติ ระโชหรณัง ระชังหรติ นี่ มันเป๋นผลพวงลูก เป๋นผลพวงตี้พระสงฆ์องค์เจ้าตลอดจ๋นเถิงศรัทธาญาติโยมได้กวาดวัดกวาดวาไป ก็เลยได้ใจ๊กำเนี่ยขึ้นมา ระโชหรณัง ระชังหรติ นี่ก็แปลว่านิทานเรื่องนี้ก็จบลง เนาะ อันนี้ก็มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังนะ วันนี้ก็เอานิทานมาพ่อง เอาหยังมาพ่องเนาะ จริงอาตมาก็อยากจะเล่นละครเหมือนกั๋น แต่ว่ามันเล่นบ่ได้ เปิ้นห้าม เนี่ย ก็เลยต้องเอานิทานมาเล่าก่อนดีกว่าเนาะ ศรัทธาญาติโยม ถ้าเอานิทานมาเล่านี่มันจะยังแควนหน้อย ต่อไปก็ อันนี้ก็เกี่ยวกับคนพญาปึกแหมอย่างนึ่ง เป๋นเรื่องของลุงจ๋อนเนาะ เป๋นเรื่องของลุงจ๋อน ลุงจ๋อนเนี่ย เป๋นข้าเก่าเต่าเลี้ยงของเจ้าพญามาเมินแล้ว เจ้าพญานี่ก็พยายามจะสอนลุงจ๋อน แต่ลุงจ๋อนนี่ก็เป๋นคนง่ายๆ เป๋นคนบ่มีความฮู้ อี้เจ้า เป๋นคนบ่มีความฮู้ ตั้งแต่น้อยจ๋นใหญ่อะ บ่เกยฮ่ำเกยเฮียน ทีนี้ก็ต้านเจ้าพญา พญาเจ้าเมืองก็เลยหื้อเป๋นหน้าตี้มหาดเล็ก หื้อทำความเคารพก็ปอละ ถ้าไปหันก็ต้องหมอบ หมอบทำความเคารพอยู่หั้น ลุงจ๋อนนี่ก็เลยอยู่กับในวังนั่นนะ ถ้าว่าเจ้าพญาเข้ามาท้องพระโรง ลุงจ๋อนนี่ก็จะไปหมอบอยู่หั้น ก็ในตี้สุดเจ้าพญาก็สงสารเอ็นดู เอ็นดูก็เลยเอาเงินใส่ถุงกระดาษ เอาหื้อลุงจ๋อน บอกว่า ไอ้จ๋อน หาหื้อคิงเน่อ อันนี้นะ ถุงกระดาษนี่นะ หื้อคิงฮักษาไว้เน่อ คิงฮักษาไว้ จะไปเอาหื้อใผเน่อ ปากเจ้า นี่เนาะ สมัยแต่ก่อนนี่กำเมืองเฮานี่ เปิ้นอู้กับเจ้ากับนายนี่นะ เปิ้นจะฮ้องว่าบาทเจ้า นี่เนาะ บาทเจ้า ถ้าบาทฮู้แล้ว ก็ไปปิ๊กบ้าน เมื่อปิ๊กบ้านก็ปรากฏว่านาย ไอ้ยามเฝ้าประตู๋อะ ยามเฝ้าประตู๋ก็ ลุง ลุงได้หยังกิ๋นพ่องแน่ ผมบ่ได้กิ๋นข้าวกิ๋นน้ำนะลุงเหย สตางค์ก็บ่มี นี่เหรอ โอ้ แฮก็ ไปได้กิ๋นหยังบ่าเฮ้ย เจ้าพญาซ้ำเอาถุงกระดาษมาหื้อฮานี่ เอาหื้อฮากำ เอาหื้อฮาเอาไปบ้านว่า ฮาก็ขี้คร้านกำบ่าเฮ้ย ว่าดีว่าแต๊ ชิงเอาไปเหอะปะ ถุงกระดาษเนี่ย เป๋นอะหยังบ่ฮู้ นั่นนะ ลุงจ๋อนเฮ้ย เออ เจ้าเฮ้ย ไอ้ยามนั้นก็ มันก็เลยเอาถุงกระดาษนั้นไป ก็ไปเตผ่อเป๋นสตางค์เนาะ เป๋นแหวนตึงเงินตึงทองอะ ว่าอั้นเต๊อะ ตึงเงินตึงทองอะ ก็หว่านไอ้ก้อนนั่นกะเนาะ หว่าน เออ นี่ใหญ่ บ่หว่านกำนี้จะหว่านกำใด เถิงวันพูกเจ๊า ลุงจ๋อนก็ไปหมอบอยู่กับพระบาทของเจ้าพญา เจ้าพญาก็เลยถามว่า ไอ้จ๋อน ฮาเอาถุงกระดาษนั้นหื้อชิง ชิงเอาไปบ้านก่อ บ่ได้เอาไปบาทเจ้า เยียะหยัง ข้าบาทขี้คร้านกำ ไอ้ยามนั้นมันบ่ได้กิ๋นข้าว ข้าบาทก็เลยเอาถุงกระดาษนั้นหื้อมันเหีย ไอ้จ๋อน อันนั้นน่ะเป๋นเงินเป๋นทอง ฮาเอาเงินเอาทองหื้อคิง เออ คิงเอาไปหื้อเปิ้นเหีย เจ้ามึงเฮ้ย เอ้ย เฮ้ย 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 แหมนี่เนาะ แต่ว่าเจ้าพญาก็ยังบ่วายตี้จะเอ็นดูนะ เจ้าพญานี่ก็ยังเอ็นดูอยู่ เออ เดี๋ยวก่อนเน่อ เออ ลุงจ๋อนเอ๋ย หมดเวลาไปก่อนเนาะจ๋อนเนาะ ก็เดี๋ยวก็ปิ๊กมาปะกั๋นใหม่เนาะจ๋อนเนาะ บ่หลอนละจุก บ่ลุกละจ๋อน เออ เออ บ่ใจ้ลุงจ๋อนบ้านนี้ ลุงจ๋อนตี้อื่นปู๊น ก็เดี๋ยวก็มาปะกั๋นเนาะ ก็เดี๋ยวก็มาเล่านิทาน เดี๋ยวก็มาเล่าหื้อฟังเกี่ยวกับเนาะ อันนี้นะ เดี๋ยวเฮาว่ากั๋นตะอี้ก่อน เดี๋ยวอาตมาไปฉันน้ำก่อนเน่อ ก็เดี๋ยวก็มาปะกั๋นใหม่ เจริญปอน